모두가 깊이 잠든 새벽 2시, 찬바람이 문풍지를 때리는 소리에 잠깐 눈을 떴던 기억이 납니다. 매캐한 가스 냄새와 함께 들려오던 아버지의 마른 기침 소리, 가족들 깰까봐 발 뒤꿈치를 들고 조심스레 연탄불을 갈고 계셨죠. 그 덕분이었을까요? 아침에 눈을 뜨면 아랫목은 장판이 까맣게 탈 정도로 절절 끓고 있었습니다. 우리가 따뜻하게 보낸 그 모든 겨울은 아버지의 밤잠과 맞바꾼 것이었습니다. 이제야 그 뒷모습이 사무치게 그리워지네요. 여러분, 기억 속의 아버지는 어떤 모습으로 남아 있으신가요?